상안 일동 중고부품 거리에서 은혜 상사를 그냥 이복행입니다. 자동차 엔진 조립 판매하고 있습니다. 나이가 들고 그러니까 이제 정비 공장에서 엔진 만장 끝나고 이제 예사를 하고자 25년 전에 중고부품으로 나와서 현재까지 운영하고 있습니다. 자동차 고쳐줬을 때 소유자들은 나는 고맙다고 하시고 제 차 인사를 오거나 찾아와서 고맙다고 별건 아니면 차 한 잔을 같이 하자랬지. 참 보람을 느끼고 다 고맙지만 그래도 동료들이나 가족들께서 많이 협조해 주니까 가능한 거지 아니겠지. 뭐 여지껏 해왔던 거 똑같이 변함없이 앞으로 소비자나 손님들한테 똑같이 되는 한결같은 마음을 했네. 장인들